నా పేరు డాక్టర్ చావా ఆంజనేయులు, సీనియర్ ఈఎన్టీ సర్జన్ని. నేను హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి, అన్ని రకాల ప్రాబ్లమ్స్కి, చెవిలో చీము వచ్చినా, వినికిడి తగ్గినా, చెవిలో గుయ్యమని సౌండ్ వస్తున్నా, అట్నే తల తిరగటం ఈ మధ్యలో చాలా ఎక్కువ మందికి ఉండదు, ఆ ప్రాబ్లం ఉన్నా, అట్లానే ముక్కు సంబంధించి ముక్కు మూసుకుపోతున్నా, ముక్కులమిటి కారుతున్నా, తుమ్ములు వస్తున్నా, లేదా ఫేషియల్ పెయిన్, హెడేక్స్ ఉన్న, కామన్లీ సైనసైటిస్ నుంచి. అలానే గొంతుకు వస్తే గురక సమస్య ఉన్నా, గొంతులో ఏదన్నా ఫారెన్ బాడీ సెన్సేషన్, గొంతులో ఏదో పట్టేసినట్లున్నా, గొంతులో నొప్పి వస్తున్నా, అలానే చాలామందికి ఓరల్ క్యావిటీలో వైట్ ప్యాచెస్ వస్తుంటాయి. ఇది రకరకాల కారణాల నుంచి వస్తుంది. లైకెన్ ప్లానస్ కావచ్చు, లీకోప్లేకియా కావచ్చు, పెంపిగస్ లీజన్స్ కావచ్చు. అలానే వాయిస్ ప్రాబ్లమ్స్, గొంతు బొంగురు రావటం, అట్నే స్టామరింగ్ ప్రాబ్లమ్స్ రావటం, ఫ్యూబ్రోఫోనియా ప్రాబ్లం, ఇలా అన్ని రకాల ప్రాబ్లమ్స్కి చెవి, ముక్కు, గొంతు వ్యాధుల్లో ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో అన్ని రకాల డయాగ్నోస్టిక్ టెస్టులు, ట్రీట్మెంట్ ఫెసిలిటీస్ ఉన్నాయి. ఇక్కడ మెయిన్ ఏంటంటే అన్ని ఏరియాస్, చెవి, ముక్కు, గొంతు, ఎక్కడైతే లేజర్ అవసరమో, ఎక్కడైతే మైక్రోడెబ్రేటర్ అవసరమో, ఎక్కడైతే రేడియో ఫ్రీక్వెన్సీస్, అలా ఏ డిసీజ్కి ఏ ఎక్విప్మెంట్ బెస్టో అన్నీ ఉన్నాయన్నమాట. సో అవసరమైన వ్యాధికి అవసరమైన ఎక్విప్మెంట్ తీసుకొని మంచి రిజల్ట్స్ ఇవ్వగలుగుతున్నాం. ఇప్పుడు చూసినట్లయితే మనకి చాలామందికి గురక సమస్య ఎక్కువైపోతుందండి. ఇంతకుముందు కొంచెం పిల్లల్లో చూసేవాళ్ళం, వాళ్ళకి వయసు వచ్చే కొద్ది తగ్గేది. కొంచెం ఓల్డ్ పీపుల్లో చూసేవాళ్ళం, వాళ్ళకి మెయిన్గా కొంచెం మజిల్ రిలాక్స్ కావటం వలన అయ్యేదన్నమాట. కానీ వాళ్ళు చూస్తే అవి యూజువల్గా ఫిజియలాజికల్ అంటాం. ఇవాళ చూస్తే పెథలాజికల్ స్నోరింగ్, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అనేది చాలా ఎక్కువైపోయిందండి, చాలామందికి వస్తుంది. పిల్లల్లో చూసినట్లయితే సాధారణంగా ఎడినో టాన్సిలర్ హైపర్ట్రోఫీ నుంచి ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ వస్తుంది. అదే మిడిల్ ఏజ్లో చూసినట్లయితే ఒబేసిటీ ప్రాబ్లము కామనెస్ట్ రీజన్ అండి. ఎల్డర్ పీపుల్లో మటుకు మనం ఆల్వేస్ ఈ స్నోరింగ్ వచ్చే వాళ్ళు ఏదన్నా గ్రోత్, క్యాన్సర్ అలాంటిది ఏదన్నా ఉందా అనేది 100% కన్ఫర్మ్ చేసుకోవాలన్నమాట. ఎస్పెషలీ స్మోక్ చేసేవాళ్ళు, టొబాకో, పాన్ తినేవాళ్ళు మటుకి మనం 100% ఈ స్నోరింగ్ ఉన్నోళ్ళు, గొంతు నొప్పి ఉన్నోళ్ళు వేరే క్యాన్సర్ ప్రాబ్లం లేదని కన్ఫర్మ్ చేసుకోవాలన్నమాట. ఈ పిల్లల్లో చూసినట్లయితే మనకి అందరికీ ఎక్కువ మందికి ఎడినో టాన్సిలర్ హైపర్ట్రోఫీ నుంచి వస్తుంది. ఈ పిల్లలు కనుక మనం కొంచెం ఫిజికల్ యాక్టివిటీస్ని పెంచి, కొంచెం వేడి నీళ్ళు ఆవిరి పడతా, డైట్ని కంట్రోల్ చేసినట్లయితే వాళ్ళు కొంచెం ఒబేసిటీ తగ్గిపోయి ఫిజికల్ యాక్టివిటీ ఇంప్రూవ్ అయినట్లయితే చాలా వాటికి స్నోరింగ్ ప్రాబ్లం తగ్గే అవకాశం ఉంటుందండి. కానీ స్నోరింగ్ ప్రాబ్లం ఎక్కువ రోజులు ఉంచటం మంచిది కాదనమాట. లైఫ్ స్టైల్ చేంజెస్తో కానీ, మెడిసిన్స్తో కానీ ఒకవేళ స్నోరింగ్ తగ్గలేదట్టయితే, ఎడినో టాన్సిలర్ హైపర్ట్రోఫీ ఎక్కువ ఉన్నట్లయితే వాళ్ళకి మనం సర్జరీ ద్వారా ఆ ఎడినో టాన్సిల్స్ని తీసేయాలన్నమాట. ఒకవేళ అలా తీసేయనట్లయితే వాళ్ళకి అన్ని రకాల ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుందండి. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ నుంచి వాళ్ళకి ఫిజికల్ యాక్టివిటీ సరిగా ఉండదు, స్కూల్ పర్ఫార్మెన్స్ సరిగా ఉండదు, బాడీ గ్రోత్ సరిగా ఉండదు, సరిగా ఫుడ్ తీసుకోలేరు. ఈ ప్రాబ్లమ్స్ అన్నీ ఉంటాయి అన్నమాట. చాలామంది పేరెంట్స్కి ఏంటంటే డౌట్ ఉంటుంది, పిల్లల్లో ఎడినో టాన్సిల్స్ తీసేసామనుకో వాళ్ళకి ఇమ్యూనిటీ రాదు, మంచిదేనా, చిన్నప్పుడు తీయొచ్చా అని. ఎప్పుడు కూడా మనం నార్మల్ ఆర్గాన్ని తీయట్లేదండి. ఏదైతే మనకి డ్యామేజ్ చేస్తుందో, ఏదైతే యూజ్లెస్గా ఉంటుందో, దాని నుంచి మనకు నష్టం జరుగుతుంటుందో వాటినే మనం తీసేస్తాం అనమాట. సో మీ పిల్లలకి ఎవరికైనా కూడా ఎడినో టాన్సిల్ ప్రాబ్లం ఉండే అది మందులతో తగ్గనట్లయితే సర్జరీ చేయించండి. పిల్లలు ఆరోగ్యంగా ఉంటారు, హెల్తీగా ఉంటారు. అలానే మిడిల్ ఏజ్కి చూసినట్లయితే చాలామందికి కూడా ఈ ఒబేసిటీ ప్రాబ్లమ్, చాలామందికి ఇప్పుడు థైరాయిడ్ ప్రాబ్లమ్స్, డయాబెటీస్ ప్రాబ్లమ్స్ అన్నీ మిడిల్ ఏజ్లోనే వస్తున్నాయి. అంటే మెయిన్గా దీనికి కారణం ఏంటంటే ఫిజికల్ యాక్టివిటీ లేకపోవటం, ప్రాపర్గా స్లీప్ లేకపోవటం, అలానే ప్రాపర్ ఫుడ్ టైమింగ్స్ మెయింటైన్ చేయకపోవటం.
చాలామంది అబ్నార్మల్ టైంలో మల్టిపుల్ టైమ్స్ ఫుడ్ తీసుకుంటూ ఉంటారు. ఫిజికల్ యాక్టివిటీ ఉండదు, సరిగా నిద్రపోరు. వీటన్నిటి వలన బాడీలో మెటబాలిజం తగ్గి, ఫిజికల్ యాక్టివిటీ తగ్గి, వాళ్ళలో ఈ ఫ్యాట్ అనేది అక్యుములేట్ అయిపోయి ఒబేసిటీ పెరిగిపోతూ ఉంటుంది. ఈ ఒబేసిటీ ఉన్నోళ్ళు వాళ్ళకి ఫుడ్ ఇంకా ఇంకా క్రేవ్ అవుతుంటారు అనమాట, ఇంకా ఎక్కువ తీసుకోవాలనిపిస్తుంటుంది అనమాట. సో ముందు ఏంటంటే వీళ్ళు లైఫ్ స్టైల్ని చేంజ్ చేసుకోవాలి, ఫిజికల్ యాక్టివిటీని ఇంప్రూవ్ చేసుకోవాలి, ప్రాపర్ ఎక్సర్సైజ్ చేసుకోవాలి, ప్రాపర్ స్లీప్ ప్యాటర్న్స్ ఇంప్రూవ్ చేసుకోవాలి, ప్రాపర్ ఫుడ్ ఇంటేక్ ప్రాపర్గా టైం ప్రకారం ఫుడ్ తీసుకోవడం చూసుకోవాలి. యూజువల్గా ఇవన్నీ చేస్తే వాళ్ళకి ఒబేసిటీ అనేది తగ్గిపోయి ఈ స్నోరింగ్ ప్రాబ్లం నుంచి చాలా రిలీఫ్ వచ్చే అవకాశం ఉంటుంది. కానీ ఈ స్నోరింగ్ ప్రాబ్లం ఉన్న వాళ్ళు ఎప్పుడు కూడా మనం నేసల్ ఎండోస్కోపీ విధానం ద్వారా, లెరింగోస్కోపీ విధానం ద్వారా ముక్కులోను గొంతులోను అబ్స్ట్రక్టివ్ పెథాలజీ ఏమీ లేదని కన్ఫర్మ్ చేసుకోవాలన్నమాట. సో స్నోరింగ్ ఉన్నోళ్ళు ఖచ్చితంగా ఈఎన్టీ డాక్టర్ గారి దగ్గరికి వెళ్ళి మీరు ఒక్కసారి ఎగ్జామినేషన్ చేసుకొని వేరే ప్రాబ్లం ఏదన్నా ఉంటే అది క్యూర్ చేసుకోండి. ఓన్లీ వెయిట్ ఎక్కువ ఉన్నట్లయితే వెయిట్ రెడ్యూస్ చేసుకోండి. ఓల్డ్ ఏజ్లో చూసినట్టయితే ఎస్పెషల్లీ మనం స్మోకర్స్ కానీ మిగతా వాళ్ళలో మనము ట్యూమర్ కండిషన్స్ ఏమీ లేవని కన్ఫర్మ్ చేసుకోండి. ఎస్పెషల్లీ ముక్కు వెనక భాగం నేసోఫారింజియల్ లింఫోమాస్ కానీ, బేస్ టంగులో ఏదైనా ట్యూమర్స్ కానీ, అలానే ఓకల్ కార్డ్ ఎపిగ్లాటిస్ దగ్గర ట్యూమర్స్ కానీ ఈ స్నోరింగ్ని, స్ట్రైడర్ని ఇవి కలుగు చేస్తాయి అన్నమాట. డిఫికల్టీని బ్రీతింగ్ని, నాయిసీ బ్రీతింగ్ని. వాళ్ళకి స్నోరింగే కాకుండా నాయిసీ బ్రీతింగ్ కూడా ఉంటుంది. ఎస్పెషల్లీ స్నోరింగ్తో పాటు కనుక నాయిసీ బ్రీతింగ్ ఉంటే మటుకు మనం ఖచ్చితంగా ఎండోస్కోప్ చేసి అక్కడ ఏదన్నా గ్రోత్ లేదు అనేది కన్ఫర్మ్ చేసుకోవాలన్నమాట. సో ఈ విధంగా మనం ఈ గురకకు సంబంధించి బ్రీతింగ్ డిఫికల్టీకి సంబంధించి డిఫరెంట్ ఏజెస్లో మనం డిఫరెంట్ కాజెస్కు లుక్ చేసుకొని డిఫరెంట్ ప్రాబ్లమ్స్ని చెక్ చేసుకొని సాధారణంగా ఎండోస్కోపీ విధానం ద్వారా చెక్ చేసుకొని మనం ఆ ప్రాబ్లం ఏందో తెలుసుకొని ఆ ప్రాబ్లంని పూర్తిగా క్యూర్ చేయొచ్చు. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఈ గురకకు సంబంధించిన అన్ని రకాల ఎండోస్కోపిక్ ఎగ్జామినేషన్ టెస్టులు డయాగ్నోజ్ చేయడానికి, అలాగే ట్రీట్మెంట్కి సంబంధించి లేజర్ ద్వారా, కోయాబులేటర్ విధానం ద్వారా ఇలా ఎవరికి ఏ రకమైన ట్రీట్మెంట్ అవసరం ఉంటుందో అలాంటి ట్రీట్మెంట్లన్నీ అవైలబిలిటీలో ఉన్నాయి. మీకు గురక సమస్య, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ సమస్య ఉన్నట్లయితే ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంబంధించి మీరు మీ వ్యాధిని పూర్తిగా నయం చేసుకోగలరు. బాగానే వచ్చింది.